బిల్లా ప్లాట్స్ అప్రూవ్డ్ బై హెచ్ఎండిఏ అట్ అవుషాపూర్ నియర్ గట్కేసర్ వరంగల్ హైవే హైదరాబాద్ అట్ జస్ట్ రూపీస్ సెవెన్ థౌసండ్ ఫైవ్ హండ్రెడ్ పర్ స్క్వేర్ యార్డ్ బ్యాంక్ లోన్ అవైలబుల్ పాప చిన్నబాబుకు ఏది కలిసి రావడం లేదు అలాగని మాట్లాడకుండా ఉంటారా అంటే అది లేదు ఏదో ఒకటి మాట్లాడేసి ఆనాక ఆయన నాలుకే కాదు తండ్రి ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు కూడా నాలుక కరుచుకునేలా చేస్తున్నారు ఇప్పుడు ఏకంగా తెలంగాణ తెలుగుదేశం పార్టీ నాయకులే రక్తాలు కారేలా నాలుకలు కరుచుకునే స్థితి తీసుకువస్తున్నారు చిన్నబాబు నారా లోకేష్ ఇంతకీ విషయం ఏమిటంటే తెలంగాణలో కాంగ్రెస్ పార్టీతో కలిసి పొత్తు కుదుర్చుకుని పోటీ చేయాలని చంద్రబాబు నాయుడు ఎత్తుగడ్డ దీనివల్ల అటు తెలంగాణలోనూ ఇటు జాతీయ స్థాయిలోనూ ప్రభుత్వాలకు వ్యతిరేకంగా మూడో శక్తి వస్తుందని చెప్పడం చంద్రబాబు నాయుడు ఉద్దేశం దీనిని దృష్టిలో ఉంచుకునే చంద్రబాబు నాయుడు పొత్తులపై ఎవరిని ఏమి మాట్లాడవద్దని హెచ్చరిస్తున్నారు తెలంగాణ నాయకులు కూడా ఇదే ఫార్ములానే పాటిస్తున్నారు అయితే ఇవన్నీ పట్టించుకోని తెలుగుదేశం యువ నాయకుడు ఆంధ్రప్రదేశ్ ఐటీ శాఖ మంత్రి నారా లోకేష్ మాత్రం తెలంగాణలో అన్ని స్థానాల్లోనూ పోటీ చేస్తామని ప్రకటించారు ముందు వెనక ఆలోచించకుండా ఇలాంటి ప్రకటనలు చేయడం వల్ల అటు కాంగ్రెస్ ఇటు తెలుగుదేశం పార్టీలోనూ కూడా కొందరు నాయకులు కినుక వహించే అవకాశాలున్నాయంటున్నారు ఎన్నికలకు ముందు పలువురు నాయకులు టికెట్లు ఆశించడం సహజం ఎప్పటినుంచో పార్టీని నమ్ముకున్న వారైతే సరే సరి అలాంటి వారికి చిన్నబాబు ప్రకటన ఆశలు రేతెక్కిస్తుంది తీరా ఎన్నికల సమయంలో వారికి టికెట్లు రాకుండా పొత్తులో ఆ స్థానం పోయిందంటే వారంతా పార్టీకి వ్యతిరేకంగా పనిచేసే అవకాశం ఉంది అలాగే కాంగ్రెస్ పార్టీ కూడా మనతో పొత్తు అని తండ్రి మాట్లాడుతుంటే అన్ని స్థానాల్లోనూ పోటీ అంటూ ఏమిటి అంటూ దీర్ఘాలు తీసే మధ్య కనిపించని చిచ్చు రగిల్చే అవకాశం ఉందంటున్నారు రాజకీయ పరిశీలకులు ఇదంతా ఎందుకు ఎన్నికల తేదీ ప్రకటించే వరకు చిన్నబాబు ఏమీ మాట్లాడకుండా ఉంటే తెలుగుదేశం పార్టీకి ఇటు కాంగ్రెస్ పార్టీకి కూడా మంచిదని వారంటున్నారు ఆలు లేదు సూలు లేదు ఎలాంటి పొత్తు లేదంటూ చిన్నబాబు చేస్తున్న ప్రకటనలతో తెలుగుదేశం పార్టీకి ఇబ్బందులు తప్పవని వారంటున్నారు ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి మరిన్ని అప్డేట్స్ కోసం మా జనహితం టీవీని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి